พอได้ฟังคำเมื่อ เขาเรื่องเขาเล่า มึงคนจะหนีบ้านหนีเมือง มึงจะมา อยู่ เรื่องเล่นแล้ว ให้พลทหารเอาค้อนมาโขก มึงออกไปเดี๋ยวนี้ น้ำตาหลั่งไหลรินไหล ไม่ให้ บ่ให้จะไปตีไปยิงไปฟ้อน ปกติจะมีเจ้าหน้าที่เพิ่นมาเปิดให้จ้ะ นั่นไปบ่ได้ติ นั่นไหม เผยนั่ง นี่นะ นั่นนี่บ่ ฮะ มื้ออื่นพ้อกันอยู่ท่าตะเกียบครับ จ้า มื้ออื่นพ้อกันท่าตะเกียบครับพี่น้อง ยังไงน้องนี่ใจเย็นจากท่านต่อ จะมาเห็นแล้วมันมาต้องฟ้องเลย พี่บ่หมายตั้งหลายแต่หมายทั้งอีก โอ้ เดินดีขนาด เอาสิ ให้คนให้ใครออก พ่อแหลม เจ้ารับบทเรวัตตะ ให้เพื่อนนี่เป็น โอ้ย ที่น่ายินดี เรวัตตะของบ่คือนะ เป็นนักศึกษา เป็นนักใครอยู่ 2 กิโลเนี่ย 2 กิโลเนี่ย แม่ เขามาคือเลี้ยงเออเลยเยอะนะ เอา ตกใจกัน พ่อแหลมมันน่ะ ได้อีกแล้วนี่ คอนเทนต์หนึ่งเนี่ย นึกว่ามาสมัครงาน มาออดิชั่นก่อน ยังก่อน บาทเลย จันมาแต่วัดไหนเนาะครับ อยู่นี่ อยู่ท่ากระดานนี่แหละ ที่เอา มีหลวงพ่อโสธรมาฝาก น้ำถวายเพิ่นแล้วเนาะ น้ำถวายพระอาจารย์แล้วเนาะ ใช่ครับ เก้าอี้ไม่ได้ ที่พระอาจารย์เป็นเอาหม้อโสธร โอ้ ใช่ มาฝาก เนี่ย ที่มีชื่อบอกทุกคนอยู่ว่าฝากใครฝากใคร โอ้ ออมแอม ก็เลยว่า พระอาจารย์ก็เลยเอาพระดังๆ ของจังหวัดฉะเชิงเทรามาฝาก ครับ แล้วก็มีรูปหลวงพ่อโสธรด้วยอยู่ เอาวางไว้ หลวงพ่อเพิ่นเอา ค่ะพี่น้อง หลวงพ่อเพิ่นเอามาให้เนาะค่ะ เออ หลวงพ่อยังอยากนำอยู่เลย เอาไปเลย อ้ายผมเอาแล้วมา จะมีพ่อโสธรเนาะ อันนี้หมอนอิง ก็ใช่ จะมีแต่ละคน จะมีของแต่ละคน มอบให้แต่ละองค์มีอยู่ หมอนอิง ออมแอม เอาบอสโจนี่ดิ หาบอสโจอีก ก็เลยไปขอเพิ่นมา บัดนี้เพิ่นก็ได้ว่า เอ้า ให้แต่ผู้เดียวแล้ว เพิ่นก็ได้ให้มาอีก ก็เลยมาแจก เพิ่นว่าคือซื้อผู้ใดได้แน่ มีผู้ใดแน่ครับ เอาตามที่เพิ่นซื้อได้เด้อ เนาะ ก็มอบให้เนาะ ตามที่เพิ่นซื้อได้ อันนี้ของหมอนอิงเนาะ หมอนอิงได้เรียกตัวเพิ่นมารับเลยเนาะ แต่ละคนเนาะ องค์น้อยเนี่ย ก็ไม่เป็นไร เดี๋ยวให้ องค์น้อยก็ ให้บอสโจมอบเลย อ๋อ สาธุครับ องค์น้อยเขามอบเป็นตัวแทนแล้วกัน ครับ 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 เดี๋ยวผมเป็นตัวแทนก็ได้ นี่ให้ยืนขึ้นเลย ยืนเลย ยืนรับเลย ไหนหมอนอิง อิงบ่หยุด มา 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 ยืนขึ้น ยืน อ่ะ ให้ สาธุ อ่ะ หันมาทางนี้ อ่ะ มอบ นี่มีพ่อยงยุทธ อ่ะ กล้องนี้นะครับ กล้องนี้จะชัดกว่า วัตถุมงคลนะครับ มงคลพ่อโสธร หนึ่ง สอง ปึ๊บ โอเคครับ อันนี้ของ อันนี้ก็เป็นวิดีโอ เป็นอยู่ช่องไหนครับ